সুবহানাল্লাহ। আমি আপনারারে দেখাই, অখনকু আমি আছি লন্ডনর মাঝে এক জাগাত, আপনারারে জিনিসটা দেখাইলে আপনারা হয়তো বুঝতা পারবা। যে জিনিসটা অইলো গিয়া, অউ দেখাই আপনারারে, যেনে আমরার এই দেখউক্কা, লন্ডনর মাঝে এই ভাই বইন কিন্তু তারা লন্ডনর জন্ম, লন্ডন তারার জন্ম, তারা লন্ডন তারার বাড়ি, কিন্তু অউ ওটা অইলো গি তারার ঘর। দেখরানি? অউ ওটা অইলো গি তারার ঘর। ওই দেখউক্কা, ভিতরে তারা ঘুমো আছইন। বুঝছইন নি? যেটা আমরার ই দেশো কয় হোমলেস অকল। আসসালামু আলাইকুম রহমতুল্লাহি ওয়া বারাকাতু। কিতা কররা আপনারা সকল? আশা করি ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি, আল্লাহ শুকরিয়া, আলহামদুলিল্লাহ। আল্লায় যেন আমরা কত নিয়ামত দিছইন আর কত নিয়ামতর মাঝে আছি, আলহামদুলিল্লাহ। আমরা অনেক সময় নিয়ামত থাকলে নিয়ামতর মানে শুকরিয়া আদায় করি না, আমরা আফসুস করি, আমরার গেছে আরও নাই কেনে, ওটা নাই কেনে, হোটা নাই কেনে, আমরার বড় গাড়ি নাই কেনে, বড় বাড়ি নাই কেনে, ঘর নাই কেনে, বা যেটা আছে ইটার মাঝে আমরা অনেক শুকরিয়া আদায় করি না। আল্লাহ শুকরিয়া, আলহামদুলিল্লাহ, যেটা দিছইন আল্লায়, ওটার উপরে আল্লাহ শুকরিয়া আদায় করউক্কা। কারণ আল্লায় কইছইন, যে সময় বন্দায় আমার শুকরিয়া আদায় করে, তখন আমি তার নিয়ামত বাড়াইয়া দেই, আর যে সময় শুকরিয়া আদায় করে না, তখন তার গেছ থাকি আমি নিয়ামতটারে মানে হরাইয়া নেইগি। সো আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া, যে যে অবস্থায় আছে আলহামদুলিল্লাহ। যারার আমরা আটতাম পারি, যারার পাও নাই, তারারে জিকাউক্কা, তারার কি মানে কিরকম তারার অবস্থা। যারার চউখ আছে দেখতাম পারাম, যারার চউখ নাই, তারারে জিকাউক্কা, তারার কি অবস্থা। আলহামদুলিল্লাহ, আজকে আমি আপনারার লগে একটা জিনিস শেয়ার করতাম চাইরাম, আমার খুব মানে মনর মাঝে লাগলো। আমরা অনেকে যে সময় দেশো থাকি, আছলাম কিংবা দেশো আছি অখনকু, আমরা মনে করি, "ইয়া আল্লাহ, আমরা যদি বিদেশ যাইতাম, কত আরামে থাকলাম নে, খাইলাম নে, ঘুমাইলাম নে।" কিন্তু দেশো যে নিয়ামতর মাঝে আছি, ইটার মাঝে আমরা বেশি মানে রেসপেক্ট করি না। আলহামদুলিল্লাহ, আমরা অনেকে অনেক লাখানি চিন্তা করি, বুলে বিদেশ গেলেই আমরা আরামে থাকমু, আরামে খাইমু, আমরার আর কুনু মানে টেনশন থাকতো নায়। চিন্তা করি দেখউক্কা, এই ভাই বইন থাকি তো আলহামদুলিল্লাহ আমরা অনেক ভালা আছি। ওই দেখউক্কা, তারার বাচ্চাও আছইন লগে, অউ বাচ্চার ফার্ম ওটা, ওটা দি বাচ্চারে পুষিয়ার ওটা মানে ঠেলা নিয়া নেওয়া অয়। দেখরানি, ওই দেখউক্কা, ওগুর ভিতরে কিন্তু মানুষ ঘুমো। দেখরানি, সুবহানাল্লাহ। ওই দেখউক্কা, আরক ফ্যামিলি ইনো, প্রায় কয়েকটা ফ্যামিলি। ওই দেখউক্কা, ই ভাইটা কুনানো ঘুমাইরা। দেখরানি, ওটা অইলো গি তান বিছনা, দিন রাইত অনো ঘুমায়। চিন্তা করি দেখরানি। ইয়া আল্লাহ, আল্লাহু আকবার, আল্লাহ সাহায্য করুন। প্রায় কয়েকটা ফ্যামিলি আপনারারে দেখাইলাম। ইটা অইলো গিয়া আপনার বেশি দূরেই নায়, আমরার অনেকে জানবা, হোয়াইট চ্যাপেলর ধারো নিউ রোড ইটারে কয়। New road, royal London হসপিটালর ধারো। ইটা আপনারা সবে অনেকে চিনরা ই জাগাটা, বুঝছইন নি? রয়্যাল লন্ডন হসপিটালর ধারো। চিন্তা করি দেখউক্কা, তো আল্লাহ শুকরিয়া আদায় করউক্কা, আল্লায় আপনারে আমারে যারে যে অবস্থায় রাখছইন, আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া আদায় করউক্কা, আল্লাহ নিয়ামতর উপরে। খালি যেনে আমরা লন্ডন আইলে আর বিদেশ গেলে গিয়াও, মিডল ইস্টো গেলে গিয়াও আমরা আরামে আছি, আসলে ইলাখান নায় সকল। কিন্তু এই যে ভাই বইন অকল ইনো ঘুমো, এর মনে করি উঠিয়া গেছইন গিয়া, এই যে ভাই বইন অকল ইকানো যেরা ঘুমো, এরা কিন্তু তারার নিজর একটা ফ্যামিলি আছে। ওই দেখউক্কা তারা ফ্যামিলি লইয়া ঘর বানাইয়া ইনো থাকরা। এখন চিন্তা করউক্কা, ওয়ার্ল্ডর মাঝে কয় আমরার একটা মানে টপ কান্ট্রি অইলো গিয়া এই ইউকে, লন্ডন, কিন্তু ইকানোরেও দেখউক্কা অনেক ফ্যামিলি কিলাখান আছইন, আপনারা দেখতা পাররা। সো আশা করি আপনারা দেখছইন, আর আমার যে মেসেজটা আজকে আপনারার গেছে দিতাম চাইছি, এই মেসেজটা অবশ্য আলহামদুলিল্লাহ আপনারা বুঝতা পারছইন। তো আল্লাহ শুকরিয়া, আল্লাহ নিয়ামতর শুকরিয়া আদায় করবা, যে যে অবস্থায় আছি আলহামদুলিল্লাহ। ইখান আফসুস করবা না যেনে আমার অউ জিনিসটা নাই, আর আমি আমার অউ জিনিসটা যদি আরও অইতো ভালা অইলো নে। আলহামদুলিল্লাহ, যে যেখানো আছি আলহামদুলিল্লাহ, আল্লাহ শুকরিয়া আদায় করি। হয়তো আপনারা মনে করতা পারইন বুলে, "ভাই, আপনে তো লন্ডন গেছইন গিয়া, এর লাগি আপনে আজকে ইলাখান করা।" জি না ভাই, খালি আমি ইখানো দি নাই, আপনারে তো দেখাইলাম, লন্ডন থাকিয়াও অনেকর এই অবস্থা, আপনারা তো আর দেখতা পারছইন। সো আলহামদুলিল্লাহ, অলওয়েজ আল্লাহ নিয়ামতর শুকরিয়া আদায় করবা। আর রমাদান একবারে শেষ অই যার, আমরা প্রায় 13টা রমজান আজকে রাখিলিছি, আর কয়েকদিন বাকি আছে। আল্লাহ শুকরিয়া আদায় করউক্কা, আর আল্লাহর গেছে চাউক্কা, যেটা যার দরকার, যে সময় দরকার, আল্লাহর গেছে চাউক্কা, আল্লাহ দেওয়ার মালিক, আর আল্লায় দিবা ইনশাআল্লাহ। আল্লাহর গেছে যদি চাইন, আল্লায় দিবা। এই সময় বেশি বেশি করি চাওয়া, ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار. ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار. ربنا إنا نسألك الجنة وجنة الفردوس ونعوذ بك من النار، اللهم أجرنا من النار। এগুন বেশি বেশি করি চাউক্কা, আল্লার নিয়ামতর আদায় করউক্কা, শুকরিয়া আদায় করউক্কা। সুবহানাল্লাহ, আলহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আর বেশি বেশি আল্লার কাছে জান্নাত চাউক্কা, কারণ এই দুনিয়ার ঘর একবারে ক্ষণস্থায়ী, বেশি দিন এই দুনিয়ার ঘর থাকে না। অনেক মানুষরে প্রত্যেক দিন জানাজা পড়া অয়, প্রত্যেক দিন তারারে কবর দেওয়া অয়। সো আমরার একদিন মউত আইবো, তো মউত আইলেও আমরার দুনিয়া সবটা শেষ, কিচ্ছু আমরার থাকতো নায়। সো আমরার যে জিনিসটা থাকবো, এই জিনিসটা অইলো গি আমরার নেক আমল, নেক আমল লইয়া আমরা কবরো যাইমু। আর কবরো যাওয়ার বাদে যদি আমরা জান্নাত পাইলাই, ওটা অইলো গি আমরার সবচেয়ে বড় জিনিস, জান্নাতুল ফেরদাউস। আল্লার নবী কইছইন, যে সময় জান্নাত চাও, জান্নাতুল ফেরদাউস চাইও। সো আল্লার কাছে বেশি বেশি করি জান্নাতুল ফেরদাউস চাই আমরা, জাহান্নাম থাকি ফানা চাই। আমরা সকল মুসলমান অকলরে আল্লায় জান্নাতুল ফেরদাউস নসিব করউক্কা, জাহান্নাম থাকি আমরারে আল্লায় ফানা দেউক্কা। জান্নাত যদি আমরা পাইলাই, আর কুনু কিছু আফসোস থাকতো নায়। আর যারা জান্নাত পাইতাম না, এরা দুনিয়াত তো আফসোস করছি, মরার বাদেও আফসোস করমু। So at least দুনিয়াত আমরা কষ্ট করিলাই, কয়েক দিনর ক্ষণস্থায়ী কষ্ট, আর যেটা একটা মুসাফির, কিন্তু জান্নাতো গেলে গি আমরা চিরস্থায়ী, চিরস্থায়ী আরাম করমু। সো হউ আরামর লাগি আল্লায় আমরারে বেশি বেশি করি নেক আমল, নেক বন্দেগি আমরারে করার তৌফিক দান করউক্কা। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না।